ริงๆ แล้วบ่มีหยังเลย แม้พระพุทธ พระธรรม พระสงฆ์บ่มี จั่งซี้ เฮาตอบไปแบบนั้นโลดเด้ เฮาบ่สะออนเด้ มึงว่ามี มึงก็ติดกับสิ่งที่มี มึงว่าบ่มี มึงก็ติดกับสิ่งที่บ่มี แต่ว่าเฮาว่ามีก็ได้ บ่มีก็ได้ จั่งซั้นเด้ บอกว่าบ่ให้ไปยืนยันตัดสินใดๆ ทั้งสิ้น เบิ่งเจ้าของ เวลาไผก็ซ่างที่แสดงความคิดเห็นมา เบิ่งเจ้าของปั๊บ นี่เป็นตัวกลาง เข้าใจบ่ วางจิตให้เป็นกลาง นี่เป็นความรู้สึกของเขา แต่ว่าเฮาเบิ่งตัวเฮาแล้ว มีหรือบ่มีต่างหาก นี่เด้ การปฏิบัติธรรมทั้งหลายนี่ สุดท้ายคือมันต้องมาเบิ่งตัวเองไปเด้ ให้มารู้ตัวเองเด้ บ่แม่นให้ไปรู้ผู้อื่นเด้ บ่จำเป็นต้องไปอธิบายผู้ใดไม่เข้าใจ ให้รู้ไว้เลยว่าสัตว์โลกเป็นไปตามกรรม บ่มีผู้ใดแก้กรรม แก้พฤติกรรม แก้พฤติกิจของไผได้ เขาคนนั้นต้องเป็นเอง ในเมื่อเขาบ่รู้ ในเมื่อเขาบ่เป็น บ่จำเป็นต้องไปอธิบาย แต่คนที่สนใจเฮาก็แนะนำให้